ทายสบายดีพี่น้องป้องปายเบิดสุผู้สุคน มื้อนี้เฮาก็ยังเกาะติดอยู่กับทีมงานบ้านโพนสว่างพี่น้อง สั้นคลิปนี้เฮาก็พาพี่พาน้องมาเบิ่งทีมงานผู้แสบผู้สาวที่ว่าเขาเจ้าเตรียมตัวลงมาแห่เบ้งพี่น้อง นี่ก็มีหลายคู่หลายคนพี่น้อง ตอนนี้ก็หน่อจอจันทร์เข้ามาแล้ว ใกล้สิฮอดตอนเพิ่นแห่เบ้งแล้วพี่น้อง นี่ผู้แสบผู้สาวก็ไหลมาหลายคู่หลายคนพอสมควรพี่น้อง มาทางต่างบ้านแน่ แล้วก็ภายในบ้านของเขาเจ้าพร้อมเนาะ นี่ก็มีหลาย ก็ยังพาพี่พาน้องพาเอฟซีลัดเบิ่งผู้แสบผู้สาวกำลังก้าวเข้ามาพี่น้อง โอ้ย ยิ้มแปะยิ้มแป้น เกียมเข้ามาทางหลังพี่น้อง แอบแบ้วนะแม่ทางนั้น โอ้ย อยู่ไกลซ้ำพี่น้องเอ้ย ดึงกล้องเข้ามาได้หน่อยเดียวนึง นี่กลุ่มนี้ผ่านไปพี่น้อง ก็รอถ้าเบิ่งกลุ่มตอนต่อมาพี่น้อง ยับเข้ามาแล้ว พี่น้องก็เห็นแล้วนี่พี่น้อง เข้ามาอีก ผู้แสบผู้สาวพี่น้อง ก็มุ่งหน้าเข้ามาเลยพี่น้อง ตอนนี้ก็ทางทีมงานแห่เบ้งเพิ่นกำลังเกียมขุนเขี้ยวเข้ามาแล้ว พี่น้องก็ไปเบิ่งเกียมตอนเขาเจ้าสิแห่เบ้งเลยพี่น้อง เพราะว่าตอนนี้เพิ่นกำลังโฮมคนแล้วพี่น้อง คนเข้ามาหลายพอสมควรแล้วเนาะ อาสันหาก็ไปนำกันเลยพี่น้อง เบิ่งตอนทีมงานที่เขาเจ้าแห่เบ้ง ตอนนี้ก็เต็มวัดอารามแล้วพี่น้อง เกียมแห่แล้วบาดนี้ รวยแล้วพี่น้อง ผู้ทั้งผู้แสบผู้สาวผู้บ่าวผู้แป้ว เกียมไหลเข้ามา เพิ่นก็หว่านข้าวสารตามฮีตประคองประเพณีพี่น้อง หว่านข้าวสารแต่ว่าตอนนี้เกียมแห่แล้วพี่น้อง แห่แล้วบาดนี้ รวมผู้แสบผู้สาวก็มาหลายพอสมควรพี่น้อง มีทั้งฮอดการไลฟ์สดอีกพี่น้อง เบิ่งหน้ากล้องก็ได้ครับ อ้าว ตามมาเถิดเถิดเถิดพี่น้องเอ้ย บ้าน โอ้ คนก็หลายสมควรพี่น้องเอ้ย บ้านข้ามาโฮมแล้ว เดินวัดนี่เกือบจะเต็มเลย เดินวัดมันกว้างเลยเนาะ นี่ แต่เขาเจ้าก็บ่จัดใหญ่พอเท่าไหร่พี่น้อง งานบุญบั้งไฟนี่เนาะ ผู้ชายผู้สาวยืนแปะยืนแป้นพี่น้อง นะ ผู้สาวเข้ามาอีกแล้วพี่น้อง เข้ามาเรื่อยๆ ผู้สาวผู้สาวก็เดินกระสันหักเกียมถ่ายเราลงไปกับทีมงานน้องๆ เดี๋ยวอะไรเก็บขนมพี่น้อง ถ้าเบิ่งไปนำกันเด้อพี่น้องเด้อ นี่มาเลยพี่น้อง ทีมงานน้องๆ เก็บขนม เฮาจะเฮ็ดภาพช้าให้พี่ให้น้องเบิ่ง พอจะแล่นตำกันนะพี่น้อง นี่ภาพช้าพี่น้อง พี่น้องจะแล่นตำกันเลย น้องๆ เฮาไล่เก็บขนมในงานบุญเนาะ เห็นภาพน้องๆ ไล่แล่นเก็บขนมในงานบุญ แล้วคิดเห็นตอนอดีตยังน้อยๆ พี่น้อง ที่ว่าเฮาเคยลงไปแห่เบ้งนำเขา เขาเจ้าแวะหว่านขนมเนาะ เฮาก็ไล่คุกคือกันนะพี่น้องเอ้ย นี่ก็ดี บ่ธรรมดาได้ตอนยังน้อยๆ นะ